హలో ఫ్రెండ్స్, నేను మీ శారదాని. వెల్కమ్ టు శారదాస్ ఛానల్. ఇవాళ స్పెషల్ వీడియో చింతపండు గుజ్జును ఎలా నిల్వ చేస్తే మనకు సంవత్సరం వరకు తాజాగా ఉంటుందో ఈ వీడియోలో చూడండి. చిన్న చిన్న టిప్స్ కూడా చెప్తాను చూడండి. ఇప్పుడు నేను చూపిస్తున్నది కొత్త చింతపండు ఈ సంవత్సరంది. ఇందులో గింజలు పీసులు లాంటివన్నీ తీసేసి శుభ్రం చేసుకొని పెట్టుకోవాలి. ఇలా శుభ్రం చేసి పెట్టుకున్నటువంటి చింతపండును ఒక గిన్నె తీసుకొని, వెడల్పాటి గిన్నె తీసుకొని అందులో వేసుకొని వాటర్ వేసి శుభ్రంగా 2 సార్లు కడగాలి. ఎందువలనంటే ఈ చింతపండు ఎక్కడి నుంచో వచ్చింది కదా, అందుకని ఇక్కడ నేను వాటర్ పోసేసి 2 సార్లు శుభ్రంగా కడిగి ఉంచుకున్నాను. ఇలా కడిగిన చింతపండు మునిగేంత వరకు వాటర్ పోయాలి. దీనికి కొలతలంటూ ఏం లేదు. చూడండి, ఇక్కడ చింతపండు మునిగేంత వరకు వాటర్ పోసి మూత పెట్టి అరగంట నుంచి గంట వరకు నానబెట్టుకోవాలి. నేనైతే గంట సేపు నానబెట్టాను. గంట సేపు నానబెట్టిన తర్వాత చింతపండు ఇలా ఉంటుంది. దీనిని గట్టిగా పిండుతూ పిసకాలి. చూడండి, ఇలా చేసినందువలన మనకు చింతపండు గుజ్జు అనేది ఈజీగా వచ్చేస్తుంది. ఎంత ఎక్కువసేపు మనం నానబెట్టుకుంటే అంత బాగా గుజ్జు అనేది వస్తుంది. ఇక్కడ మొత్తం గుజ్జు వచ్చేసింది. దీనిని మనము ఫిల్టర్ చేసుకోవాలి. మరి ఒక వెడల్పాటి గిన్నె తీసుకొని అందులో నెట్టు ఉంటుంది కదా, ఆ నెట్టు పెట్టుకోవాలి. ఇది లేకపోయినా జల్లెళ్ళు లాంటిది పెట్టుకున్నా సరిపోతుంది. మనము పిసికి పెట్టుకున్నటువంటి చింతపండు గుజ్జు ఉంది కదా, దానిని ఇందులో వేసుకొని గుంట గరిట ఉంటుంది కదా, ఆ గుంట గరిటతో ఇలా అనుకుంటే మనకు ఈ గుజ్జు అనేది ఈజీగా గిన్నెలోకి వచ్చేస్తుంది. చూడండి, ఇలా చేసుకోవాలి. చూడండి, మనకు ఇలా పిప్పి మిగులుతుంది. ఇలా మిగిలిన దాన్ని ముందు తీసి పెట్టుకున్నటువంటి ప్లేట్లోకి దీనిని కూడా తీసేసుకుందాం. ఇలా మిగిలినటువంటి చింతపండు పిప్పితో మనము రాగి వస్తువులు, ఇత్తడి సామాన్లు అన్నీ క్లీన్ చేసుకోవచ్చు. చాలా చక్కగా వస్తాయి. మురికంతా పోయేసి దీన్ని కూడా మనం స్టోర్ చేసి పెట్టుకోవచ్చు. చూడండి, మనకి చిక్కగా ఇలా చింతపండు గుజ్జు అనేది తయారవుతుంది. మనం తయారు చేసి పెట్టుకునేటప్పుడు వాటర్ ఎక్కువ వేయనవసరం లేదు. తక్కువ ఉంటేనే, చిక్కగా ఉంటేనే మనకి స్టోర్ చేసి పెట్టుకునేదానికి ఈజీగా ఉంటుంది. ఇలా మొత్తం ఒకసారి కలిపేసేసి దీనిని మనము ఐస్ క్యూబ్స్ ట్రేస్ ఉంటాయి కదా, వాటిల్లో వేసేసుకోవాలి. చూడండి, నేను ఇక్కడ చూపిస్తున్నాను. ఇలా నేను ఈ చిన్న ఉన్నాయి కదా 6, అవి వచ్చి ఎగ్స్ ట్రేస్. వాటిల్లో వేసుకున్నాం అనుకోండి పెద్ద క్యూబ్స్ వస్తాయి. అందువలన నేను ఇలాంటి వాటిల్లో కూడా వేస్తున్నాను. ఈ గుజ్జు తయారు చేసుకునేటప్పుడు వాటర్ ఎక్కువ వేయనవసరం లేదు. ఇలా చిక్కగా ఉండాలి. చూడండి, నేను చూపిస్తున్న విధంగా ఉండాలి. ఇలానే మిగతా ట్రేస్లో కూడా ఫిల్ చేసేద్దాం. ఇలా ఫిల్ చేసుకున్న తర్వాత మనకి ఇంకొంచెము గుజ్జు మిగిలింది. ఆ గుజ్జుని వచ్చి నేను బాటిల్లో వేసుకుంటున్నాను. బాటిల్లో స్టోర్ చేసి పెట్టుకునింది మనం మామూలు ఫ్రిడ్జ్లో పెట్టుకోవచ్చు. ఇలా క్యూబ్స్ లాగుండేది ఫ్రీజర్లో పెట్టుకోవాలి. చూడండి, ఇక్కడ బాటిల్కి ఫుల్గా వచ్చింది. దీనికి మూత పెట్టేసి మామూలు ఫ్రిడ్జ్లో పెట్టుకున్నాం అనుకోండి, ఇది ఎప్పుడన్నా చట్నీలు చేసుకుంటాం కదా, పచ్చళ్ళు వాటిల్లోకి లేదంటే కూరల్లోకి వాడుకోవచ్చు. ఈ క్యూబ్స్ లాగా ఉండేటివి ఇవి ఫ్రీజర్లో పెట్టాం కదా మనము, అప్పుడు అట్లాగనే కానీ ఉంచేస్తే మనకి చాలా రోజుల వరకు తాజాగా ఉంటాయి. ఎప్పుడు కావాలంటే అప్పుడు ఉపయోగించుకోవచ్చు. దీనిని నేను ఫ్రీజర్లో ఒక 6 గంటలు ఉంచేసాను. 6 గంటలు అయిన తర్వాత మనకు ఇలా తయారవుతుంది. చూడండి, ఇక్కడ నేను తీసి చూపిస్తాను. ఇది వచ్చి మామూలుగా బాటిల్లోది. దీనిని అలాగనే ఫ్రిడ్జ్లో పెట్టేసుకోవచ్చు. ఇలా క్యూబ్స్ లాగా ఉండేదానిని విడివిడిగా ప్లేట్లోకి తీసేసుకుందాం. ఇప్పుడు చూడండి, ఇక్కడ ఎంత ఈజీగా వచ్చేస్తున్నాయో అందులో నుంచి చూపిస్తాను. చూడండి, ఇలా ముందుగా చేసి పెట్టుకోవడం వలన మనకి టైం కూడా సేవ్ అవుతుంది. మనము ఎప్పుడు కావాలంటే అప్పుడు కూరల్లోకి కానీ, రసానికి కానివ్వండి, పచ్చళ్ళలోకి కానివ్వండి, వీటిల్ని ఉపయోగించుకోవచ్చు. ఇలా మొత్తం క్యూబ్స్ ప్లేట్లోకి తీసేసుకుందాం. ఇలా చూడండి, ఇలా తయారు చేసి పెట్టుకున్నటువంటి క్యూబ్స్ను మనము ఎలా స్టోర్ చేసి పెట్టుకుంటే మనకి ఫ్రెష్గా ఉంటాయో ఇప్పుడు చూద్దాము. జిప్లాక్ బ్యాగ్స్ ఉంటాయి కదా, వాటిల్లో వీటిల్ని ఈ క్యూబ్స్ని వేసి లాక్ చేసేసి మనము వీటిని మాత్రం ఫ్రీజర్లోనే స్టోర్ చేసి పెట్టుకోవాలి.
చూడండి ఇలా మొత్తం క్యూబ్స్ను ఆ బ్యాగ్లో వేసేద్దాం. ఇలా మొత్తం క్యూబ్స్ వేసేసిన తర్వాత లాక్ చేసేద్దాం. లాక్ చేసి మనము ఫ్రీజర్లో కానీ ఉంచితే అలాగనే ఫ్రెష్గా 1 సంవత్సరమైనా అలాగనే ఉంటుంది. ఇలా చేసుకోవడం వలన మనకి టైం సేవ్ అవుతుంది. చూడండి. అంతే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చింది కదా, లైక్ చేసి షేర్ చేయండి. మరి ఒక మంచి వీడియోతో మీ ముందుంటాను. థ్యాంక్ యూ.